어머나 세상에. 와, 여러분 안녕하세요. 반갑습니다. 가수 류현정입니다. 아니, 이쪽도 다시 한번 인사드릴게요. 여러분 안녕하세요. 류현정입니다. 반갑습니다. 아니, 제가 시선을 지금 어디에다 두고 얘기를 해야 할지 잘 모르겠는데요. 와, 여러분, 대구, 제가 고향이 어딘지 다들 아시나요? 제가 사실 고향이 경산이에요. 네. 오랜만에 또 이렇게 대구에 와서 여러분들과 이렇게 행복한 시간을 보낼 수 있게 되어서 너무너무 영광입니다. 어떻게 대구 치맥축제 잘 즐기고 계셨나요? 와, 좀 전에 제가 무대 뒤에서 그 열기가 너무 뜨거워가지고 와, 정말 대구 치맥축제가 너무너무 유명하잖아요. 앞으로 진짜 전 세계적으로 대구 치맥축제가 더 유명해질 수 있도록 류현정이도 응원하도록 하겠습니다. 자, 그럼 여러분들 혹시 현역광 보셨나요? 아, 정말 보셨어요? 네, 거기서 제가 또 이 노래를 부르게 됐는데, 이 노래를 부르면 고향에 계시는 저희 부모님 생각이 굉장히 많이 나요. 제목이 해룡포라는 노래입니다. 다들 아시죠? 네. 여러분 해룡포 아시죠? 제가 현역가왕에서 불렀던 해룡포라는 노래 전해드리도록 하겠습니다. 박수로 맞이해주세요.
와, 감사합니다, 여러분. 헤로토라는 노래를 부르면 저희 부모님이 생각난다고 했는데 저희 부모님이 또 오셨어요, 여기. 저희 엄마 아빠 어디 계세요? 아, 뒤쪽에 계세요? 와. 네, 어디 계신지 모르겠지만 엄마 아빠 오랜만에 딸내미 보네요. 네, 감사합니다, 여러분. 또 이렇게 저 말고 좀 이따가 또 가인이어라. 네, 송가인 선배님이 또 출연을 한다고 합니다. 제가 또 송가인 선배님이랑은 한 6년 전에 저도 무명이었었고요. 그때 송가인 선배님도 무명인 시절에 같이 한 무대를 쓴 적이 있었는데 또 오늘 이렇게 정말 영광스럽게도 선배님과 같은 무대를 이렇게 할 수 있어가지고 다시 한번 감사드리고 다 여러분들이 응원해주시고 사랑해주신 덕분이라고 생각합니다. 감사합니다. 와, 여기 보니까 저희 팬분들도 많이 오셨어요. 손 한번 흔들어 주세요. 아닌 것 같은데, 내 팬 아닌 것 같은데. 감사합니다. 네. 또 저기 뒤에 보니까 어게인 여러분들도 많이 와주셨어요. 네, 안녕하세요. 네. 이렇게 무더운 날씨 가수들을 위해서 이렇게 항상 열심히 응원을 해주셔서 진심으로 너무 감사드립니다. 자, 그러면 이어서 제 노래를 할 건데요. 제 노래 중에 뭐가 있죠? 뭐라고요? 복덩이라는 노래가 있습니다. 여러분 뭐라고요? 이 노래는 하기 전에 여러분들 다 같이 연습을 하고 가셔야 되는데 이렇게 동그랗게 복을 만들어주세요. 여러분 동그랗게. 자, 이거 오늘 하시면은 진짜 복 많이 받으실 겁니다. 네. 자, 같이 해볼게요. 덩이 덩이야. 하나 둘 셋 넷. 여러분 연습하고 온 거 아니죠? 네. 그럼 저기 뒤쪽에도 여러분 동그랗게 복을 만들어 주세요. 자, 한번 해볼게요. 하나 둘 셋 넷. 여기 앞이 더 좋다. 이 앞을 보고 제가 이 앞을 보고 해야 되겠어요. 다시 한번 복덩이 하나 둘 셋 넷. 복 덩이야. 감사합니다. 자, 그럼 요렇게 한번 제 노래를 불러보도록 하겠습니다. 예쁜 우리 댄서 친구들과 같이 할 테니까요. 여러분들 많은 박수 부탁드릴게요. 자, 다 같이 복 만들어 주시고 할게요. 하나 둘 셋.
감사합니다. 여러분 뭐라고요? 아니 뒤쪽에는 앵콜 안 논하시는 것 같은데 뭐라고요? 감사합니다. 아, 가수들은 정말 이렇게 앵콜이 나왔을 때 너무 신이 나고 또 이렇게 여러분들 응원에 그런 사랑을 먹고 사는 사람들이기 때문에 이 두 글자 나왔을 때가 가장 행복하거든요. 원래 계약된 곡은 4곡인데 5곡 하도록 하겠습니다. 네. 감사합니다. 그럼 제가 이어서 또 제 노래예요. 제목이 뭐냐면 궁디팡팡이라는 노래입니다. 뭐라고요? 이 내용이 정말 사랑하는 사람한테 아이고 잘했어요 칭찬하고 아이고 우리 똥강아지 잘했어요 이렇게 궁디팡팡하면서 칭찬하는 내용이거든요. 네. 옆에 계신 정말 사랑하는 가족들한테 이렇게 오늘 한번 이 노래 듣고 칭찬하는 시간을 가졌으면 좋겠습니다. 아시겠죠? 제목이 뭐라고요? 감사합니다. 이 노래는 한번 춤을 추면서 해야 되는데요. 감사합니다. 감사합니다. 뭐라고요? 감사합니다. 그럼 궁디팡팡 전해드리도록 하겠습니다. 당신만이 내 인생의 기쁨 위에
열기가 너무 뜨거워가지고 여러분 다 괜찮으세요? 아니 물도 갑자기 확 나와가지고 깜짝 놀랐는데 와 정말 그 치맥 축제의 이 열기가 다시 한번 저도 감탄을 하고 놀라면서 가는 것 같습니다. 자 이제 제가 마지막 곡인데요. 네 여러분 네 앞으로 치킨 많이 많이 사랑해 주시고 제가 사실 진짜 치킨 매니아거든요. 초등학교 때 치킨을 안 사주면 제가 방문을 걸어 잠그고 안 나왔대요. 그래서 치킨을 너무 좋아해서 아마 이 무대 끝나고 저는 정말 치맥을 먹고 갈 것 같습니다. 여러분 앞으로 네 치맥 축제 치킨 맥주 많이 사랑해 주세요. 아시겠죠? 감사합니다. 그럼 마지막 곡으로 메들리 저는 전해드리고 류현정이는 물러나도록 하겠습니다. 여러분 항상 건강하세요. 행복하세요. 감사합니다. 자 오늘이 젊은 날 다들 아시죠? 같이 부를게요. 오늘이 가장 젊은 날 내게 과거 묻지 마세요. 알아서 못하나요. 지난 일을 지난 밤에 묻어요. 살다 보면 다 들었지. 마음에 나이가 없는 거란 걸 세월도 비켜갑니다. 잊지 말아요. 오늘 순간이 내 인생의 가장 젊은 날. 같이 박수! 자, 너는 내 남자 갈게요. 박수와 함성! 꽉 낀 청바지 갈아입고 거리에 나섰다. 오늘따라 보고 싶어. 너무나 보고 싶어. 그 카페로 찾아갔지만 너의 모습을 보이지 않았어. 너를 시작한 내 방식대로 사랑할수록 왠지 너를 놓칠 것 같은 예감 때문에 돌아오는 길을 멈춰고 있어. 내가 미워는 하지만 너는 내 여자. 그래도 언제나 너는 내 여자. 예! 안녕하세요. 자, 여러분 정말 좋아하는 다들 아시죠? 다 같이 할게요. 안녕하세요.
우리 다시 한 번 더